ބްލައިންޑް އެންޑް ވިޝުއަލީ އިމްޕެއަރޑް ސޮސައިޓީން ބާ އަތޮޅު ހޭލުންތެރި ކުރަން، ބާ އަތޮޅު ހޭލައްވާލަން ކުރާ ދަތުރުގަ އަޅުމެން މިހާރު މި ނިންމާލީ ހަތަރުވަނަ މަންޒިލް، ދަރަވަންދޫ. ތެދަށް ދަންނަވަންޏާމު ހުރިހާ ގޮތަކުން ވެސް ހާއްސަ ރަށެއްގެ ގޮތުގަ ބައިވެރިންގެ ފަރާތުން ހުރިހާ ހަރަކާތްތަކެއް ބަލާއިރު، ދެކެވުނު ވާހަކަތަކެއް ބަލާއިރު ފާހަގަކުރެވުނީ. ރަށުގެ ވާޓަރަށް ފޭބުމާ ހިސާބުން އަޅުމެން ފުރުމާ ހިސާބަށް ބަލާ ކަމަށް ވާނަމަ، އެންމެ ފުރިހަމަ މެހެމާންދާރީއެއް، އަދި އެންމެ ބޮޑު އެއްބާރުލުމެއް، އަދި ކައުންސިލް ވެސް ހަމަ ދަތުރު ފެށިގެން ގޮސް ނިމެންދެން ހަމަ އަޅުމެންނާ އެކީގަ ދެމިއޮތް ރަށެއްގެ ގޮތުގަ މި ރަށް ފާހަގަކުރާނީ. ވަކިން ހާއްސަކޮށް މި ސެޝަންގެ ވާހަކަ މިފަހަރު ތަންކޮޅެއް ފަހަތަށް ލާނަން. އެންމެ ގިނައިން މި ދެކެވުނީ މި ސެޝަނުން ބޭރު ވާހަކައެއް. އެހެންނަމަވެސް ކެއުމުގެ ވާހަކަ ހަމަ ފަށާ ހިތްވަނީ. ފުރަތަމަ ފަށައިގެން އެ މެހެމާންދާރީއާ އަދި ގޮސް މި ރާއްޖޭގެ އެންމެ ހިތްގައިމު ރީތި ޕާކުގަ މެހެމާންދާރީ ނުވަތަ މަރުހަބާ ރަސްމީކޮށް ކިޔުމަށްޓަކާ ބޭއްވި ހަރަކާތާ އެކީގަ ބައްދަލުވުމާ އެކީގަ ކެއުންތައް މި ދިޔަ ގޮތް ހަމަ ވަރަށް ހިތްގައިމު، ހަމަ ވަރަށް ގިނަ މި ހުރިހާ ބައިވެރިން ވެސް ފާހަގަކުރި. މެންދުރުގެ ފަރިއްކޮޅު ރަށުގެ ސިއްހީ މަރުކަޒުގެ މުވައްޒަފުންގެ ފަރާތުން އެއަށްވުރެ ވަކި ރަނގަޅަކަށް ހަމަ ގައިމުވެސް ފަރިއްކޮޅެއް ނުދެވޭނެ. ދިވެހި ކެއުން ހަމަ ހުރިހާ އަނެއްކާ އެ ހިދުމަތް ދިނުމުގަ އެ ބެހެއްޓި ގާތްކަން މި ހަމަ ވަކިން ބޮޑަށް ހަމަ ފާހަގަ ކުރަން ޖެހޭ ކަމެއް. އެއާއެކީގަ ހަވީރު ސައި ޑަބްލިއުޑީސީ ހަމަ މި މާތަކުން މޭޒުމަތި ޖަރީކޮށްލާފަ އޮތީމަ ބައިވެރިން ވެސް ފާހަގަކުރި ތިމަންނަމެންނަށް ލޮލަށް ނުފެނުނަސް މިކަން މިގޮތަށް ކުރީމަ ތިމަންނަމެންނަށް ހާދަ ބޮޑު އުފާވެރިކަމެއް އިހުސާސް ކުރެވިއްޖެ، ތަފާތުކުރުން ނެތްކަން ގަބޫލު ކުރެވިއްޖެ. ހަމަ ވަރަށް ފުރިހަމަ. އެއާއެކީގަ ރޭގަނޑުގެ ޑިނަ ވަރަށް ހިތްގައިމު މާހައުލެއްގަ ކައުންސިލްގެ ފަރާތުން ކިހާ ބީޗުގަ ބޭއްވި ޑިނަ ހަމަ ވަރަށް ފުރިހަމަ ޑިނައެއް. އޭގެ ފަހުން ހެނދުނުގެ ނާސްތާ މިއޮތީ ސްކޫލުގެ ފަރާތުން، އަތޮޅު މަދަރުސާގެ ފަރާތުން ތައްޔާރުކޮށްފަ. ސްކޫލަށް ވަން ހިސާބުން ފެށިގެން ވެސް ހަމަ ވަރަށް ހަމަ އުފަލުން ހުރިހާ އެންމެން ވެސް މިތިބީ ކޮންމެ ދަރިވަރަކު ހަމަ މީގެ ބައިވެރިޔަކާ އެކީގަ ގޮވައިގެން އެތެރެއަށް ވަނުމާ. ހާއްސަކޮށް މި ސައި ތައްޔާރުކުރުމުގަ އިސްނެގީ ސްކޫލުގެ މަދަރުސާގެ މަސައްކަތު ދައްތަތައް. އެމީހުންގެ އަމިއްލަ އިސްނެގުމާ އެކީގަ އެމީހުން އަތުން ތައްޔާރުކޮށް، އެމީހުން ހިދުމަތް ދިނުމުގަ ލީޑު ކުރި ކުރުން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އެހެންމަ ޖުމްލަކޮށް މި ހުރިހާ ކަމެއް ވެސް ހަމަ ވަރަށް ބަރާބަރަށް ވަރަށް ރަނގަޅަށް މިދިޔަ. ސެޝަން ވެސް އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރަނގަޅު ސެޝަނެއް، ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ފޯރުކޮށްދެވުނު މި ރަށުގެ ރައްޔިތުން ހާއްސަ ވަކިން ހާއްސަކޮށް މުއައްސަސާ ހޭލުންތެރިވި ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. އެބޭފުޅުންގެ ވާހަކަތަކާ ސެޝަންގަ ބައިވެރިވި މިންވަރު އަޅުގަނޑުމެންނަށް އަންދާޒާ ކުރެވޭ. އާދެ، މީ އަޅުމެންނަށް ހަމަ ހަގީގަތުގަސް މިއަދު ބޭނުންވެފައި ވަރަށް މުހިއްމު ސެޝަނެއް. މީގެ ސަބަބުން އަޅުމެންގެ މުޖުތަމަޢު ވަރަށް ބޮޑަށް ހޭލުންތެރިވެގެން ހިނގައްޖެ. ހާއްސަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ ބޭފުޅުންނަށް އެ ދިމާވާ ތަހައްމަލް ކުރަންޖެހޭ ދަތި ކަންތައްތައް މިއަދު އަޅުމެންނަށް ވަރަށް ބޮޑަށް އިހުސާސް ކޮށްދީފި. އެހެންވީމަ މިއަދު އަޅުމެން ކުޅެދޭ މީހުން އެ ބޭފުޅުންނަށް ޓަކާ ކަންތައްތަކެއް ކޮށްދޭން ޖެހޭ ކަން އަޅުމެންނަށް މިއަދު އަންގާދީފި. ނޭނގޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންނަށް އޮޅުންފިލައިގެން ހިނގައްޖެ. އޭގެ ސަބަބުން މިއަދު އަޅުމެންގެ މުޖުތަމަޢު ހޭލުންތެރިވެ، އެ ބޭފުޅުންނަށްޓަކާ ކަންތައްތަކެއް ކުރުމުގެ ވިސްނުން ހަމަ ގައިމުވެސް އަޅުމެންގެ ތެރޭގަ ހުންނާނެ. އެހެންވީމަ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑު ދަންނަވާނީ އަޅުމެން ފަރުދީ ގޮތުންނާ އަދި ކައުންސިލްގެ ހައިސިއްޔަތުން އަދި ސަރުކާރުގެ ހައިސިއްޔަތުން ވެސް މި ލިބުނު މެސެޖްތަކުގެ އަލީގަ މަސައްކަތްތަކެއް ކުރަން މަޖުބޫރުވާނެ. މި ބޭފުޅުންނަށްޓަކާ އަޅުމެން ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް އެބަ ރާވަން ޖެހޭ. އެ ބޭފުޅުން ވެސް ދުނިޔޭގަ އެއުޅެނީ ހަމަ އަޅުމެން ކުޅެދޭ މީހުން ބޭނުންވާ އެ ހުރިހާ އިހުސާސްތަކާ ވެސް އެކުގައި. އެ ބޭފުޅުން ވެސް ހަމަ ދެރަވާ ފަދައިން، އަޅުމެން ދެރަވާ ފަދައިން އެ ބޭފުޅުން ވެސް ހަމަ އެ އިހުސާސް އެބަ ކުރޭ. އުފާވެރިކަން ބޭނުންވާ ފަދައިން ހަމަ އެކަން ވެސް އެ ބޭފުޅުން އެބަ ބޭނުންވޭ. އެހެންވީމަ އަޅުމެން ކުޅެދޭ މީހުންގެ ކިބައިގަ އޮތް ކަމެކޭ، ނުކުޅެދޭ ބޭފުޅުންނަށް ވެސް އެ އިހުސާސް ވިޔަ ނުދީ އެކަން ކުރެވޭނެ މަގު ފަހިކޮށްދިނުން. އެ އިނގިރޭސި ބަހުން ވާހަކަ ދެއްކުން ކަމުގަ ވިޔަސް އަދި އެހެނިހެން މަސައްކަތްތައް ކުރަން ކަމުގަ ވިޔަސް، ކޮންމެ ކަމަކީ ވެސް އަޅުމެން ކުޅެދޭ މީހުންގެ ފަރާތުން އެހީތެރިކަން ލިބިގެން ކުރެވޭ ކަންކަން ކަމަށް ވާތީވެ، މުޖުތަމަޢަށް މި ހޭލުންތެރިކަން ގެނުވުމަށް އެބޭފުޅުން އެކުރައްވާ މަސައްކަތަކީ ހަމަ ވަރަށް ޤައުމީ މަސައްކަތެކޭ. އެކަމަށްޓަކާ ނުކުޅެދުންތެރިކަމުގެ ހާއްސަކޮށް މި ލޮލުގެ ފެނުމުން މަހުރޫމްވެފައިވާ ކުދިންގެ ޖަމިއްޔާގެ އެންމެހާ ބޭފުޅުންނަށް އަޅުމެން ދަރަވަންދޫ ކައުންސިލްގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. މިހާރު އަސްލު އަޅުގަނޑުމެންނަށް މި ސެޝަން އައިމަ ވަރަށް ގިނަ އެއްޗެއް އެނގިއްޖެ. އަސްލު އެބޭފުޅުންނަކީ ނުކުޅެދުންތެރިކަން ހުރި ބައެއް. އެކަމު އަޅުގަނޑުމެންގެ ނުކުޅެދުންތެރިކަން މިއަދު އިހުސާސް ވެއްޖެ. ވަރަށް ގިނަ އެއްޗެއް އިހުސާސް ކުރެވިއްޖެ. ވަރަށް ބައިވަރު މައުލޫމާތު ލިބިއްޖެ. އަދި ވަރަށް އެހެން ކަހަލަ އިހުސާސްތަކެއް ކުރެވިއްޖެ. އެއީ ލޯފަން ބޭފުޅުންނަށް އެ ދިމާވާ ދަތިތަކުގެ ވާހަކަ ބޭފުޅުން ދައްކައިފި. އަދި އަޅުގަނޑުމެންނަށް މި މުޖުތަމަޢު ރަނގަޅު ކުރެވޭނެ ވަރަށް ގިނަ ކަންތައްތަކުގެ ވާހަކަ ދައްކައިފި. ދެން ހަމަ ރަށުގަ ވެސް ހަމަ ވަރަށް ގިނަ ވަގުތު އަޅުމެން ހަމަ ހޭދަ ކުރިން ހަވީރުގެ ވަގުތުގަ ވެސް އަދި މެންދުރު ވެސް ކޮންމެސް ވަރަކަށް ހަމަ ރަށުތެރޭގަ އުޅުނި މީހުންނާ އަޅުމެން ހަމަ އެންގޭޖުވެ، ކޮންމެސް ވަރަކަށް ކޮފީ މޭޒުތަކުގަ ވެސް ހަމަ ވަގުތު ހޭދަ ކުރިން. އެހެން އަޅުމެން އުއްމީދު ކުރަނީ އަދި ގަބޫލު ކުރަނީ މި ރަށުގަ ހަމަ މި ކުރެވުނު މަސައްކަތަކީ ރަނގަޅު މަސައްކަތެއް ކަމަށް، މީގެ ހެޔޮ ބަދަލު އަޅުމެން މި ރަށުން ފެނިގެން ދާނެ ކަމަށް. އަޅުމެން މި ފޯރުކޮށްދިން މައުލޫމާތުތައް ބައްދަލުވުމަށް އައި ފަރާތްތަކަށް އަދި ނާދެވި ފަރާތްތަކަށް ވެސް ހުރިހާ ގޭބީސީތަކަށް ފޯރާނެ ކަމަށް، ހެޔޮ ބަދަލު ފެނިގެން ދާނެ ކަމަށް. އެހެންމަ އަޅުމެންގެ ފަހު މަންޒިލަށް ދެން މިއޮތީ. ދެން ތަންކޮޅެއް ދިގުވާތީ އަޅުމެން ހުރިހާ ބައިވެރިންނާ އެއްކޮށް ވަކިވަކިން އިންޓަވިއު ނުނެގި ކަމުގަ ވީނަމަވެސް ހަމަ އަޅުގަނޑު މި ދެއްކި ހުރިހާ ވާހަކަޔަކީ މި ހުރިހާ ބައިވެރިންގެ ފަރާތުން، މި ހުރިހާ ބައިވެރިންގެ ދުލުން އަޅުގަނޑު ހަމަ އިއްވާ ވާހަކަތަކެއް. އެހެންމަ މި އިންތިޒާމްތައް ފަހިކޮށްދެއްވި ހުރިހާ ފަރާތްތަކަށް ހަމަ އަޅުމެން ހިތުގެ އެންމެ ފުންމިނުން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން.